ఖమ్మం జిల్లా కొనిచెర్ల మండల కేంద్రంలో విషాద ఘటన చోటు చేసుకుంది. ఉపాధి హామీ పథకం పనుల్లో పాల్గొంటున్న పామల శ్రీను అనే కార్మికుడు తీవ్ర ఎండల కారణంగా వడదెబ్బకు గురై మృతి చెందారు. పనిచేస్తున్న సమయంలో ఒక్కసారిగా అస్వస్థతకు లోనవడంతో తోటి కార్మికులు అప్రమత్తమై ఆసుపత్రికి తరలించారు. అయితే అప్పటికే శ్రీను మృతి చెందినట్లు వైద్యులు చెప్పారు. ఈ ఘటనతో కుటుంబ సభ్యులు, గ్రామస్తులు కన్నీరు మున్నీరుగా విలపించారు. ఉపాధి హామీ పనులకు వెళ్లేందుకు ప్రతిరోజు 2 కిలోమీటర్లు నడిచి వెళ్లాల్సి వస్తోందని స్థానికులు తెలిపారు. ఎన్ని కిలోమీటర్లు ఉంటుంది? 2 కిలోమీటర్లు నడిచి వెళ్తారు. అంతులు ఏమన్నాయని? 2 దమ్ములైనా? ఓకే.